저 장식만민님 내 희네 말씀을 들어보소 이 세상에 나온 사람 이득으로 나왔는가 석가열의 공득으로 합은 임전의 뼈를 빌고 흠은 임전의 살을 빌어 질승 임전 명을 빌고 질승 임전 헌복을 빌어 이 내 일신 탄생하니 그 부모가 우리들을 빌어낼 제 어떤 공력 들었을까 신자리는 자비하신 부모님이 누우시고 마른 자리 아기 눕혀 음식도 헌맛을 보고 선거선 부모님이 잡수시고 단거선 아기 먹여 혼유와 얼짜른 밤에 목이 빈대 뜨들 세라 고단하신 몸이지만 괴롭다고 한누시고 다 떨어진 살부채로 썰렁썰렁 흔드시며 뭔가 시름을 다시네 동기 섯달 서람풍에 백슬이 휘날리며 그 자손이 줄세라 덮은 데다 덮어주고 왼엔 저절 물려놓고 명태 허리를 둥닥치며 사랑에 목겨워서 부모님이 하신 말씀 근자동아 근자동아 만척청산보배동아 순직은 곤지월동아 나라에는 충신동아 부모에는 효자동아 동기가 내 후예동아 일가침척 화목동아 친구가 내 신이동아 국내방에 귀염동아 호새끼단 체색동아 체새끼단 오색동아 소반에 구슬동아 경주남산 수정동아 조개알에 진주동아 칠년 대한 강풍날에 빛밟같이 도반길동아 금을 주면 너를 사며 흔을 준다 너를 사랴 잠잘자고 잘 크거라 하늘에 구름 밀도 뭉실뭉실 잘 크거라 백양나무 회숨 돋듯 졸졸졸졸 잘 자르라 무리밭 뒤 수박굴도 둥글둥글 잘 굴거라 전태산 폭포처럼 줄기차게 잘 자거라 혜지중지 길언전은 사람마다 풍모음공 생각하면 태산도 무겁잠고 하해도 깊잠토다 아흐아 청춘분님 내 야 또 한 말씀을 들어보선 태산같은 부모님 내 사랑으로 벗을 나에서 보이자라 이십 전후 출가하여 자소안나서 길러보니 부모 흥공을 부를 소냐 부모 흥공을 감자하니 의흥간 백발이여 변치 못할 죽음이라 인간의 흥공거라 이라는 이 망글송가 주온촌은 이년녹이라 왕소는 기불기라 우리 인생 넓어지면 다시 점치는 못하니라 여보시오 청춘들아 누가 본래 청춘이며 귀인들 본래 빛발이냐 빛발이라 웃지마소 어찌라도 악화기면 호든 답이 아니오고 땅기라도 구멍이며 눈먼새도 아니오 비단옷도 떨어지면 불글래로 돌아가고 조원없이 휘어지면 수채구렁 찾아가네 아 물면 우리 인생 넓어서 죽어지면 가장 양태 공동묘지 이 북망산천을 찾아간다 지일전에는 진광대왕 지전에는 초광대왕 제3전에는 천재대왕 제4전에는 고간대왕 제5전에는 염라대왕 제6전에는 편성대왕 제7전에는 제3대왕 제8전에는 평등대왕 제9전에는 도시대왕 제10전에는 전윤대왕 성병삼자 불러내어 허스터 가자 앞뒤 가자 니 본부라서 거역하자 미명리라 지체할까 신랄 같은 이네 몸에 팔뚝같은 새 사슬로 흐르네 니 혼비백산 나 죽겠네 변사신리 해당마여 붙인다 고스름하라 몇 년 산물 봄이 되면 너는 다시 피어맞은 우리 인생 한 번 가면 다시 오기가 어려워라 꿈은 현재가 많다 한들 허는 우가 빛인가 벽 금은 옥배이 많다 한들 금은 다져서 놓자 하리 공수래 공수건대 빈손 빈 몸을 나왔다가 중소한 빈 몸을 돌아갈 때 산자 항상 통행되어 멀고 먼 길을 가고 마니 그 안이 독하소로냐 닭대 골고 모은 재산 한 긴장 한 푼 서울송가 저승으로 옮겨올까 한 점 붙여 가져올까 의복 버스 희정 서며 열두 대문 들어가니 우스기도 끝이 없고 두렵기도 청량없다 그와 청춘 사람들아 젊었을 때 고행하여 후자 노생을 장안하여 흥나 세계 국경가세 3일 수시는 천재 보여 백년 탕물 일조 허진인데 3일 동안 닦은 봉다 천년에 간도 뽑게 되고 백년 동안 탐한 제 물 하루아침 뒷거린데 공수래 공수거라 백년도 모살인생 공중같은 인생살이 물위에 거품이여 휘수위에 부평초라 칠팔신벌 살더라도 일정 주몽이 꾸미로다 인계산 천백산군도 죽어진 이 자체였고 백자 청송광부향도 죽어진 이 허사로다 만고 영웅 진시 환도 허산 춘초 참더러고 글자라든 이태백도 기경산천 다여있고 천하병장 춘폐환도 오강을 야한적이고 부순하든 함무죄도 분수 춘붕한탄이라 천하병리 편장기도 죽기를 혼면하고 만고일부 석숭기도 탈수없이 돌아가니 영웅힌들 얽자느며 호글힌들 죽자느냐 여왕릉도 자병 말고 호글도 반을 마소 나의 일념 진실하면 수인 결과하는 날에는 미타승전이 아니 볼까 일생일사 믿음없어 백년광흥몽중이라 풍이 영화가 좋다하나 달팽이뿔 다름없네 새벽이 슬굿을 댄다 어느 마울에 보존할까 농경같은 이 세상에 초로 흰색 들어보소 인간 칠식 고래외라 새벽이 슬 다름없네 엥봉봉봉 응용봉봉 엥봉봉 아멘